家上头就系查紧黑社会渗入警界嘅事，而且最唔中意就系警务人员嘅家属系黑社会分子。我真系揾职务嘅时候，根本冇谂到有呢个大佬。喂，你咩都唔知点做人大佬啊？阿杰，唔好再叫我做阿杰，叫阿 Sir。阿 Sir， 我冇做大佬好耐啦。你自己似乜嘢？做衰人嗰时俾人闹，做好人嗰阵连行两步都俾人跟踪啊！俾条生路佢行得唔得？打败戒指俾佢害死噶，你做咩逼我接受佢啫？唔好打啊！这边喊我，估计我第一次流眼泪。我发誓以后都不会被人用枪指着我头。你再用我一枪打死你个咪仔！靓仔，不要用枪指着我头。你够胆就开枪打死我？开枪？我已经冇咗个细佬，我不想连你呢个朋友都冇埋。我就唔想成世俾人禁住嚟打。你好中意同人恨啊！我衰咗三年，我等一个机会，争翻口气，唔系要证明话俾人听我威，只系想话俾人听我唔见咗嘅嘢，我想自己攞翻。而家时势唔同，如果唔同我合作，你哋根本冇第二条路行。停手！有事慢慢过啊！大家停手啊！轻笑笑，再为我送温暖，你为我注入快乐强电。轻轻说声，漫长路快要走过，终于走到明媚晴天。声声欢呼跃起，像红日发放金箭，我伴你往日笑面重现。轻轻叫声，共抬望眼看高空，终于青天优美为你献。拥着你当初温馨再涌现，心里边童年稚气梦未污染。今日我与你又是见面。